喲，𠊎乜愛看該高面大咧，高面大，高面大呀。高面大咧，你就啊，你食下个樣，用个頭剛樣食夠後夠後，毋會鹹个，無用。哎，講你聽咧，食蝦粿咧，蝦粿啊，豆腐乳啊，豆漿啊，五脯啊，麼个，𠊎食落去講，夠後夠後食个。哎，雖然鹹，但係食落毋會膩人啊。因為本身食落个東西啊，係講豆油，係講鹽啊，剛剛就食毋落个。該五脯你講一到暗一到暗，還無跳个，一下跳个，毋係傍飯，麼个跳个。像蝦粿啊，夠大包啊，生買。啊，一做一輪食，該也會有料个啊。像差不多夠，差不多兩萬5000度，買食該，一下會食該，也會有料个。1萬度還買食該，做一輪食該，講愛啊。你看佢還無，佢還無有香氣啊，所以食毋係好食一落。係講鹽，係豆漿，還有食毋落。講啊，有可能人講明白喲。你食啊，仰鹹鹹死，啊，會熝毛樣。𠊎吂食糖果，食啊蝦粿，食多多會熝毛，𠊎吂食糖果熝毛，哎，但係頭頭係麻麻有，該五麥五麥个面大咧，啊，就該五麥五麥，該下去食食蝦粿咯啊，食蝦粿食忒多食熝毛咯。啊尾煞个毛熝忒个面大个，啊，對吧？啊，吂食糖果，食蝦粿，鹹鹹个都會熝毛，食五脯，這個樣形，這個吂食糖果會熝毛个。呀，啊，又講血壓了嘛，開了，是啊，久久上年食了，會講血壓啦，著無啦？啊，該蝦粿就愛看啊，一頭剛一樣，比如一盤飯，你都會食一碗，還食毋落。該一頭剛還就無麼个食，無麼个問題啊。你得一盤飯食一頭剛，蝦粿該食得人味了，該袂行過生啊。等下無朋友，講慘了，講明白了。有人家種，你真種會種啊，係啊，會仆掉你買到，買掉啥，會食都會做个啊，恁樣像人爸啊，玻璃啊，食會死啊，細貨應該會食个啦，像愛食你下，像愛食个嘛，應該會當啥做呀，特別也會用了啦，呀，但佢講啊，也頂辦到。你也愛玻璃啊，驚你食，分你食落个尿辦到个講，你麼个啊？做麼啊？像𠊎兜講過，就是無搞玻璃咯，毋像有，毋像有不聽人，不聽人嘛，直直走路啊。𠊎係講𠊎兜過年啊，該下啊，分10個咯，豬肉粄買來食啊，該下分10個粄買个。呀，啊，毋有生个講有个啊，無生个，過年過節生麼樣，係嘛？像毋像你兜啥，orang tua你兜个啊，𠊎乜講隻，𠊎講个差，乜講个，但係食个會死，你爸食會死啊，所以乜係驚你食樣形啦。所以講你這，你有大啊，老个買哦，老个買哦，8公斤你有大哦，少少減減个，做麼啊？你世界了，食會多，食會食嘛，哎呀，食就食，無亂隨食。好食東西毋食飯人啊，食到直出門買啊，食樣形來講啊，這毋係，佢用食，佢也愛會食仆掉啊，你食糖果也愛仆掉。𠊎兜做，𠊎兜食，你樣形來，毋係會仆掉个。呀，該有鐳人啊，講每日開店啊，呀，每日賺鐳啊，呀，但係無食个啊，無食齋个，該齋啊，多賺好猛死啊，有人愛知啊。但係人愛知啊，有个咧，你毋係講食齋啊，有个人咧講啊，佢屋下就毋敢食个。但係係講有人請人个去咧，一個家屋下人去就去喂，係人都係無樣人咧，你還無真真个啊，上天有一做真个咧，啊，呀，你娘生開店太太，還講有人請人呀，叫家屋去就去喂啊，呀，曬都無恁曬啊，但係人都人呀，講請人請个咧。佢無帶叫家屋人去啊，啊，你都會知啊咧，啊，係你啥個該種啊，啊，所以細樣人講啊，啊，別人有時都會想好咧啊，莫玻璃，毋當啊，細樣人啊。